Chef Vibha Kochman, President and Team Hospitality Chef Association. Chef Raj, celebrity chef, working for TV Abhiruchi, well known as for his carving skills. Chef Gautam Sarangi, Principal Director and Vice President, worked for RTC and run restaurants in UK. We are blessing to come up in the life. Write more books, not only this book. We are requesting him to write more books with our God blessings. Okay. We started our career as a chef in 78. Those days it was a big hard to come up with a life as a chef. Nowadays there are so many facilities to come up or go to abroad or doing a job. It's easy. Those days it was very tough to work under the North Indian chefs mostly. He has taken a chance and went to abroad, and successfully he has done his career. And it's not end, like he will do more. Our blessings are with him always. Okay. Thank you very much for the opportunity and calling me as a guest over here. Now I request Chef Gautam to speak few words. Brief, a little whatever I could gather. One thing what I really find really professionally looking at it as successful is the youngsters like him have come up with, you know, so much of creativity. Already he started working on a fusion cuisine. He has created that book, which is a palette which is supposed to be something more of a new age cooking. We all, the older generation, we follow certain traditions, but then the younger generation, when you look at it, they want something quick, they want something different, they are fed up of eating the same dal chawal roti, they want something more creative around the world. And such stalwart chefs bringing such new age vision forward, I feel very proud, because we have spent 30 years in the industry, we have seen the industry. I worked with Mr. Jix Kalra, who recently passed away. He was like the czar of the Indian cuisine. But when I see that vision, what I like about the younger generation is there is still that fire, you know, like the Olympic torch. We like to give the torch to the next generation, and we feel that such young chefs coming forward and creating some unique things, it'll help us feel relaxed now that our Indian tradition has not died out. We can still watch for you and wish you all the best. As Chef Ramesh Chandra has already mentioned, I want you to keep writing more, keep blogging, because it's all social media nowadays. Everybody are onto the net. Internet is on the mobile. You know, everybody are just browsing through and finding it out. And I'm sure you will be very successful in the near future. I wish you all the best. Thank you. సౌరవ్ గురించి నాన్న సార్ చెఫ్ చెప్పాడు. సో ఇలా యంగ్స్టర్ ఇలా పైకి వస్తున్నాడు అనుకున్నప్పుడు ఎంకరేజ్ చేస్తే మనకు చాలా బాగుంటుంది అనేసి, సో దట్ నాకు జస్ట్ నైట్ ఇన్ఫామ్ చేశాడు. ఓకే, సో ఇలాంటి యంగ్స్టర్స్ని ఎంత ఎంకరేజ్ చేస్తే అంత బాగుంటుంది. సో నాట్ ఓన్లీ సొసైటీ, బడింగ్ చెఫ్స్ ఎవరైతే ఇప్పుడు పైకి వస్తున్నారో వాళ్ళందరూ కూడా చాలా యూస్ఫుల్ అవుతాయి. రమేష్ చంద్ర చెఫ్ చెప్పాడు, బ్లాగర్, క్రిటిక్, ఆథర్ ఇవన్నీ కూడా. సో చిన్న ఏజ్లోనే ఇవన్నీ చేసేస్తున్నాడు. సో కొంచెం ఫర్దర్గా వచ్చే వాళ్ళు కొంచెం జాగ్రత్తగా ఉండాలి. అలాగే ఫ్యూచర్లో కూడా ఇంకా మంచి బుక్స్ అతని చేతి నుంచి రావాలని కూడా ఆశిస్తున్నాం. ఓకే, సో ఆల్ ద బెస్ట్. ఫస్ట్ ఆఫ్ ఆల్ వీళ్ళ మమ్మీ డాడీకి థ్యాంక్స్ చెప్పాలి. సో వాళ్ళ ఎంకరేజ్మెంట్ ఎంతో ఇతని వెనక అర్థమవుతుంది. సో ప్రతి ఒక్క తల్లిదండ్రి కూడా అందరూ కూడా బాగా ఎదగాలి, మంచి పొజిషన్లోకి రావాలని చెప్పేసి కోరుకుంటారు. బట్ చాలా తక్కువ మంది ఇలా వాళ్ళ సొంత తెలివితేటలతో వాళ్ళ ప్రయత్నాలతో పైకి వస్తారు. కష్టపడడం అనేది మెయిన్. సో ఎంత కష్టపడితే మనం అంత పైకి వస్తాం. మనకు నాలెడ్జ్ అనేది గెయిన్ చేసుకోవాలి. ఈచ్ అండ్ ఎవ్రీ పాయింట్, ఈచ్ అండ్ ఎవ్రీథింగ్, ఈచ్ అండ్ ఎవ్రీ ప్లేస్లో కూడా మనకు కావాల్సిన ఇన్ఫర్మేషన్ కానీ ప్రతి ఒక్కరు కూడా దొరుకుతూ ఉంటుంది. జస్ట్ మనం అబ్జర్వ్ చేయాలి. చిన్న చిన్న థింగ్స్లలో కూడా ఉంటుంది. పెద్దవాళ్ళని కాదు, మనకంటే జూనియర్స్ దగ్గర కూడా మనకు కావాల్సిన ఇన్ఫర్మేషన్ చాలా ఉంటుంది. సో అది మనం ఆ ఇన్ఫర్మేషన్ గ్యాదర్ చేస్తూ అలాంటి పాయింట్స్ అన్ని కూడా క్యాచ్ చేస్తూ కొడతలుగా ఎవరికైనా యూజ్ అవుతాయా అనేటి ఉద్దేశంతో మనం ఇలాంటి కొన్ని బుక్స్ కానీ ఇలాంటి ఇన్ఫర్మేషన్ని నలుగురికి ఉపయోగపడేలాగా చేస్తే అది చాలా యూస్ఫుల్. థ్యాంక్ యూ సార్.
Thank you very much and thank you everybody. Now I request Chef Yadagiri to speak few words. Enta anta silent ga edo ikkada edo podagottukute chustunnattu ga serious ga ikkada mee friend oka success ante prati vyaktilo oka success daagi untundi ikkada Swarab daggara kuda సక్సెస్ ఉండాలి అంటే ఈరోజు అతను చూజ్ చేసుకున్న డేట్ ఎక్కడో తెలియదు కానీ ఈరోజు ఫాదర్స్ డే రోజు నాడు అతని సక్సెస్ను వాళ్ళ డాడీకి ఇస్తున్న ఒక చిరుకానుక ఈరోజు. ఎందుకంటే ఏ కొడుకైనా గొప్పవాడైనప్పుడు తండ్రి ఆనందాన్ని కష్టాన్ని తల్లి ఏం చేస్తుందంటే బాధ వచ్చినా ఆనందం వచ్చినా కన్నీళ్లతో శుభాన్ని పలుకుతుంది. కానీ తండ్రి ఏం చేస్తాడంటే ఆనందం వచ్చినా దుఃఖం వచ్చినా హార్డ్ వర్క్ చేసినా అతని చెమట రూపకంగా కొడుకుకు ధార పోస్తాడు. దట్ ఈస్ ఈరోజు ఫాదర్స్ డే రోజు సారం చేస్తున్న ఒక సక్సెస్. బిగ్ క్లాప్స్. అందరు అంటారు షెఫ్ అంటే వంట చేసేవాడు అని చెప్పి ఒకప్పుడు చీప్గా చూసేవాళ్ళు. అప్పట్లో షెఫ్ చేస్తే అదేముంది పోయి హోటల్లో వంటలు చేసేవాళ్ళని చెప్పేసి అందరూ హేళన చేసేవాళ్ళు. మరి ఈయన వచ్చినప్పుడు వాళ్ళ తల్లిదండ్రులు హేళన చేశారో ఎంకరేజ్ చేశారో ఆయనకే తెలుసు. కానీ ఈరోజు ప్రైమ్ మినిస్టర్ అంటే పుట్టిన బిడ్డ నుంచి మొదలుకొని చచ్చిపోయే ప్రతి వ్యక్తికి ఏమంటారంటే రఫ్గా ఏం చెప్తారంటే కోటి విద్యలు పడ్డ కూటి కొరకే. మనం ఏ ప్రొఫెషనల్లో ఉన్నా లాస్ట్కి వస్తే భోజనం చేయాల్సిందే. మరి అంత చక్కటి ప్రొఫెషనల్ ఎంచుకొని ఈరోజు సక్సెస్గా కనబడుతున్న మన సారోకు గట్టిగా క్లాసు పెట్టాలి. ఎందుకంటే ఏ ఇప్పుడు ఏ గవర్నమెంట్ ఫీల్డ్ ఎత్తుకున్నా ఇంకొక జాబ్లో ఎత్తుకున్నా ఒక లిమిట్ అనే ఉంటుంది, బార్డర్ ఉంటుంది, ఇంతవరకే ఫిక్స్ జీతం అనేది. కానీ షెఫ్ అనేవాడికి స్టార్టింగ్లో 8,000 10,000 జీతం మొదలవుతుంది. కానీ అతను ఒక మధ్య అంటే ఒక 4 ఏళ్ళు 10 ఏళ్ళు ఎక్స్పీరియన్స్ సంపాదించుకున్న వరకు అతను తిరిగి చూడనంత జీతము ఉన్నత శిఖరాలను అధిరోహించడానికి వాడు చూడాలి. నేను 8,000 జీతంతో స్టార్ట్ చేశాను, ఈరోజు నాకు 2 లక్షలు ఉందంటే ఎవరైనా నమ్ముతారా? కానీ ఒక షెఫ్ ఫీల్డ్లో మాత్రం నమ్ముతారు. ప్రతి ఫీల్డ్లో కూడా రిటైర్మెంట్ ఉంది, కానీ షెఫ్కు రిటైర్మెంట్ లేదు. రేపు పొద్దున చచ్చిపోయేదాకా కూడా అతను ఓన్గా స్కిల్తో పనిచేస్తూ చచ్చిపోతే రేపు పొద్దున అక్కడ దాకా కూడా పేరు ఉండడానికి ఒకే ఒక ఫీల్డ్ ఏంటంటే షెఫ్ ఫీల్డ్. ప్రసారణం 10,000 మందికి ఎంప్లాయ్మెంట్ పుట్టియొచ్చు. కాబట్టి మనందరం కూడా హానెస్ట్గా గౌరవిస్తూ ఈ కార్యక్రమానికి విచ్చేసిన పెద్దలకు అదేవిధంగా నాతోటి మిత్రులందరికీ కూడా మనస్ఫూర్తి అభినందనలు తెలుస్తూ సారప్కు మనస్ఫూర్తి ఒకసారి బిగ్ క్లాప్స్. థ్యాంక్ యూ గాయ్స్. నౌ ఐ కాల్ షెఫ్ అంగర్కర్ టు స్పీక్ ఫ్యూ వర్డ్స్. థ్యాంక్ యూ హెచ్సిబా. థ్యాంక్ యూ షెఫ్ యాదగిరి. Chef Yadagiri, when you were giving speech, it was like a goosebump for me and for my sister here. Thank you so much. And thanks to all chief guests. Ee book rasi mundu naku oka thought vachindi endante ante college lo unnappudu nunche I was very spontaneous. I had a vision like I shouldn't be chef rest of my life, I should be something different. And aa plan ante madhyalo vachindi malla poyindi vachindi poyindi malla I thought like I should stop this and start writing a book. So I used to work like 12, 14, 15 hours a day. You all people know that chef life is like pretty strained thing. But still I took a great initiative to complete my book. Ante book vachese chaala peddadem kaadu, just a 60 page book with some photographs because it's a first book. So aina dantlo mistakes untayi. So ఇప్పుడు ఐ హ్యావ్ ఆల్రెడీ స్టార్టెడ్ యునో వర్కింగ్ ఆన్ మై సెకండ్ బుక్ విచ్ ఈజ్ కంప్లీట్లీ ఆన్ హర్బ్స్ అండ్ స్పైసెస్. అంటే మన హర్బ్స్ స్పైసెస్ ఎలా యూజ్ చేయగలం, ఎలా దాని నుంచి ఇట్స్ అ రెమెడీ. యాక్చువల్లీ చాలామందికి తెలియదు గరం మసాలా అంటే ఏదో గరం మసాలా అనుకుంటాం, ఇలాచీ లవంగాలు అంటే యూ విల్ జస్ట్ థింక్ లైక్ స్పైసెస్ కదా మామూలుగా యూజ్ చేయొచ్చు అని. బట్ దట్ ఈస్ అ రెమెడీ. సో ఐ విల్ జస్ట్ ఇన్ దాట్ వే ఐమ్ గోయింగ్ త్రూ. అండ్ ఆ బుక్లో కూడా కొన్ని క్విజన్ బేస్డ్ మెన్యూస్ ఉంటాయి. సో బట్ టోటలీ ఎంఫసైజ్డ్ ఆన్ హర్బ్స్ అండ్ స్పైసెస్. సో నేను యూఎస్లో పనిచేస్తున్నప్పుడు ఐ వాజ్ వర్కింగ్ విత్ అ సెలబ్రిటీ షెఫ్. ఈ మూమెంట్ నేను ఐ హ్యావ్ టు షేర్ దిస్. ఆ మూమెంట్
ఆ మూమెంట్ అయ్యేసరికి నా లైఫ్లో అనిపించింది ఐ షుడ్ రైట్ అ బుక్, బికాజ్ బేసికలీ ఆ షెఫ్ వచ్చేసి ఈజ్ అ సెలబ్రిటీ షెఫ్ ఆఫ్ అమెరికా అండ్ హీజ్ అన్ ఆథర్ యాజ్ వెల్. సో హీ ఈజ్ వెల్ నోన్ ఫర్ హిస్ బుక్ కాల్డ్ బార్బిక్యూ బైబల్. చాలామందికి తెలియదు అది బార్బిక్యూ బైబల్, బికాజ్ హీఈస్ ఫ్రమ్ షికాగో. సో వన్స్ ఐ వర్క్ విత్ హిమ్ ఫర్ కపుల్ ఆఫ్ వీక్స్, కపుల్ ఆఫ్ డేస్ అనొచ్చు. ఆయన వర్క్ చేసినప్పుడు ఆయన హీ వాజ్ వెరీ హీ బికమ్ వెరీ క్లోజ్ టు మీ, బికాస్ ఈ రోజుల్లో నడిచేది ఏంటంటే ఫ్యూజన్ క్విజన్. ఎవరికి మన ఇండియన్ క్విజన్, పర్టికులర్గా ఇండియన్ క్విజన్ అంటే అందరికీ బోర్ అయిపోయింది. సో ఎవ్రీవన్ వాంట్స్ టు ట్రై సంథింగ్ న్యూ, మా చీఫ్ గెస్ట్ అన్నట్టు. సో వెన్ ఐ వాజ్ డూయింగ్ మై రీసెర్చ్ అండ్ ఎవ్రీథింగ్ హీ గాట్ వెరీ క్లోజ్ టు మీ. సో వీ హ్యాడ్ అ కపుల్ ఆఫ్ మీటింగ్స్, చాలా విఐపీ మందికి గెస్ట్లకి మేము సర్వ్ చేసినాం. సో దట్స్ దట్ వాజ్ అ ప్రౌడెస్ట్ మూమెంట్ ఫర్ మీ. సో ఐ కెనాట్ బ్రింగ్ దోస్ మెమరీస్ బ్యాక్. సో హీ గిఫ్టెడ్ మీ హిస్ ఏప్రన్, ఏప్రన్ గిఫ్ట్ చేశారు సెలబ్రిటీ షెఫ్, అండ్ ఐ గేవ్ మై ఆటోగ్రాఫ్ అండ్ హీ గేవ్ హిజ్ ఆటోగ్రాఫ్ టు మీ. సో దట్ వాజ్ మై ఫస్ట్ ఆటోగ్రాఫ్ ఐ గేవ్ టు అ సెలబ్రిటీ షెఫ్. సో ఆ రోజు ఏంటంటే ఐ ఫెల్ట్ మై ఇన్స్పిరేషన్ ఈజ్ ఏపీజే అబ్దుల్ కలాం. మోస్ట్ ఆఫ్ మై స్కూల్ పీపుల్ అండ్ కాలేజ్ పీపుల్ నో, రేఖా మేడం నోస్ వెరీ వెల్, బికాస్ ఐ పర్సనలీ టేక్ ఏపీజే అబ్దుల్ కలాం యాజ్ ఐ డోంట్ నో, హీ ఈజ్ మై సూపర్ హీరో. వెన్ ఐ హర్డ్ అ న్యూస్ లైక్ హీస్ నో మోర్, ఐ వాస్ లిటరలీ క్రైయింగ్ ఫర్ 2 డేస్. సో ఆయన ఇంకా షెఫ్ వికాస్ ఖన్నా, హీస్ ఆల్సో మై ఫేవరెట్ షెఫ్. సో ఫ్యూచర్లో కూడా ఐ వాంట్ టు స్టార్ట్ యూట్యూబ్, కెనడా వెళ్తున్నాను. సో ఆఫ్టర్ గోయింగ్ కెనడా ఐ జస్ట్ డూ అ రీసెర్చ్ దేర్ అండ్ స్టార్ట్ యూట్యూబ్ యాజ్ వెల్. సో అన్నిటికీ ఐ నీడ్ ఆల్ ఆఫ్ యువర్ బ్లెస్సింగ్స్. సో థ్యాంక్ యూ ఫర్ బీయింగ్ అ పార్ట్ ఆఫ్ దిస్ ఈవెంట్.